အားလုံးပဲမင်္ဂလာပါရှင်။တော်ရီရေစစ်ဆန်တဲ့ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးဆွေးနွေးပါရနော်။ဒီကနေ့မှာတော့ကျွန်တော်တို့ဖြစ်ခင်ရတဲ့ပရိသတ်တွေခန်းစားနာဆရာမယ့်ဆန္ဒကားတပုတ်ကတော့ကျွန်မဝင်းခွဲရဲ့ခန္ဓာကိုယ်လေးကိုဝင်ပို့ပြီးတော့အတူအိတ်တဲ့တရေမှာဆိုတဲ့ဆန္ဒကားတပုတ်ပဲဖြစ်ပါရည်။ Okay ဒီဆန္ဒလေးကိုပရိသတ်ကြနားမစင်ခဲ့ပါ။ Channel ကို Like and Subscribe လုပ်သွားပေးပြီးတော့ဗီဒီယိုတက်တဲ့တိုင်းပြည့်စုံနိုင်စေဖို့ဒီနောက်မှာရှိတဲ့ခေါင်းနှောင်းလေးကိုလည်းအစလောက်နှိပ်တော့ပြီးတော့အားပေးခဲ့ပါအောင်နော်အားလုံးကိုကျေးဇူးတင်ပါတယ်။နှမဝင်းခွဲရဲ့ခန္ဓာကိုယ်လေးကိုဝင်ပို့ပြီးတော့အတူအိတ်တဲ့တရေမှာလွန်ခဲ့တဲ့1981 72ခုလောက်ကဆိုတော့ကြာတော့ကြာပြီပေါ့။ကြာခဲ့ပြီမယ့်လေအခုချိန်နေမေးလို့မရနိုင်တဲ့အဖြစ်ပြတစ်ခုပါ။အဲ့ဒီတော့ကကျွန်တော်တို့အတက်က19နှစ်ကျော်အရွယ်ဒီကျွန်တော်သိချက်မှရကိုနေလေးအောင်ပြောပြပါမယ်ဗျာ။ပြောပြချင်လို့တရားတွေ့ဖို့တောင်းဆိုခဲ့တာပါကျေးဇူးတင်ပါတယ်ကိုနေလေးအောင်တရားမှန်ဆိုတော့ပိုပြီးစိတ်ဝင်စားပါလိမ့်ကျွန်တော်လေးမအားလက်တဲ့ကြားကစိတ်ဝင်စားလို့ကိုနေလေးအောင်လက်ခံတွေ့ဆုံခဲ့တာပါကိုလာမိုးရဲ့ကျေးဇူးကြောင့်တရားတွေ့ဆုံခွင့်ရတဲ့အတွက်ကိုလာမိုးရောတရားဦးရောကျေးဇူးတင်ပါတယ်ဗျာကြားပါလေခင်ဗျအဖြစ်ပြက်နေပြောပြပါလားခင်ဗျဟုတ်ကဲ့ဆရာနေရနေကျွန်တော်တို့ရဲ့နာမည်တွေကိုတော့အမှတ်တိုင်းမရေးပါနဲ့လို့မြစ်တာရက်ခတ်ပါလိမ့်သိချပါခင်ဗျာနီးရအမှတ်တိုင်းမရေးပါဘူးကျွန်တော်ကတော့ပြောရတဲ့လိုပဲပြောပါမယ်တရားအစဉ်ပြည့်တယ်လို့ရေးပါခင်ဗျာဟုတ်ကဲ့ပြောတဲ့သလိုသာပြောပါကိုနေလေးအောင်ပြောရမှာကြက်လဲချက်တွေသိခါစမရောကျွန်တော်တို့အပေါ်တမျိုးမြင်မှာကိုရောစိုးရိမ်ပြီးတယ်ပြည့်ရမှန်မို့တရားအောင်လေပြောပြချင်နေကိုနေလေးအောင်ရဲ့သိခါမကြစေဖို့ကျွန်တော်တောင်းဝင်ရှိပါတယ်ဘလို့မှလည်းမမြင်ပါဘူးကျေးဇူးတင်ပါတယ်ဆရာခူးစားစမ်းကြည့်ပြီးဘသူမှမယုံနိုင်ဘလို့မှလက်မခံနိုင်တော့အောင်ဖြစ်ခဲ့တဲ့အဖြစ်ပြက်ကိုကျွန်တော်ပြောပြပါမယ်။မဲလက်မှုဖျားပွဲတော့ဝယ်စီတန်းကိုနေလင်းအောင်နဲ့ဇော်မင်းထွန်းတော်နှစ်ယောက်ဘက်စကားပေါ်ကကြည့်ပြီးသဘောကျနေတယ်။ဈေးဆိုင်တန်းတွေဟာမဲလက်မှုဖျားရှိကနှစ်ရက်ကွယ်ဈေးကျော်လွန်တဲ့အထိနေရာလုံးမရှိအောင်စောင့်လုပ်ထားစားတယ်။ဒီနေ့ပိုစီတယ်လို့ပဲနေလင်းအောင်။ဟုတ်တယ်ဇော်မင်းထွန်းမိုးဝင်းဆက်လည်းတွင်းနေဆိုတော့သိပြီပေါ့။မနေ့ပြန်စနေနေ့ဆိုတော့ဒီနေ့ညဘလို့လဲတော်လေးကဥငယ်စီလိုက်တော့လွတ်လွတ်လပ်လပ်ကဲလို့ရပြီဟုတ်တယ်လုံးလိုက်လေဟုတ်စံအတိုင်းပေါ့ကွာအမကျင်နေအောင်ခုနှစ်နာရီထိစားချက်ပြတ်လိုက်မယ်ကွာစားချက်ပြီးတော့မှအစီအစဉ်ဆွဲကြတာပေါ့တော့ကြာအမကစားမချက်ဘူးဆိုပြီးတော်လေးတို့ ਨੇ ပြန်တိုင်နေအောင်မင်းအမတယောက်ထိအားခဲ့လို့ဖြစ်ပါမလားသူ့ကိုပြောသွားမယ်လေကွာအညာလေးသူ့ဘက်တကားထောက်ဝင်ပေးနေကြမယ်ဟာအမေမရှိတော့သူ့တယောက်ထဲနေရပါမလားလို့ကျိုးရင်တာပါပူမနေနဲ့မနေရင်ပြောလိုက်မယ်တိရောကနေလင်းအောင်နဲ့စောမင်းထွန်းတော်ကမဲလက်မှုဖျားနဲ့အနေငယ်တော်ဝေးတဲ့ရက်ကွက်တစ်ခုမှအတူနေထိုင်စားတဲ့တတူရွယ်တို့ဝန်းခွဲညီအကိုတွေဖြစ်ကြတယ်စောမင်းထွန်းတို့ရဲ့မိဘနှစ်ပါးဟာရန်ကုန်တလကူတို့တင်မောမှောက်လို့တည်ဆောင်းသွားကြပြီးရနောက်နေလင်းအောင်ရဲ့မိခင်ကစောမင်းထွန်းတို့မောင်နှမနှစ်ယောက်ကိုခေါ်ယူဆောက်ရှောက်တယ်စောမင်းထွန်းနဲ့နေလင်းအောင်တို့ကညီအကိုဝန်းခွဲဆိုပေမဲ့ညီကိုရင်းလို့လည်းဖြစ်တဲ့အပြင်တငယ်ချင်းလို့လည်းဖြစ်နေကြတယ်။ဇော်မင်းထွန်းမှာအမတယောက်ရှိရင်ဇော်မင်းထွန်းရဲ့အမအေးတနာကဒေသကောလိပ်နှစ်မှာတတိယနှစ်တက်နေသူဖြစ်တယ်။နေလင်းအောင်တို့နှစ်ယောက်ကဝါသနာတူညီကြတာမို့တွေ့ဖက်ညီကြတယ်။အပြော်ပေါ်မကြတာမို့တဲတဲ့နှစ်နှစ်ဆက်တိုက်ကြာရှုံးတာကြောင့်ယခုနှစ်မှာအပြင်းကဖြစ်ဆိုကြပြီးတောင်းသားတွေလည်းဖြစ်ကြတယ်။ရန်ကုန်မြို့ကနမေကျော်သူရှင်နေမှာတည်ယူနေကြတော့လေအပြော်အပားလိုက်စားလို့နာမို့တဲတန်းကိုနှစ်နှစ်ဆက်တိုက်ကြာရှုံးချရသည်အပြော်ပါမတဲ့ပြင်အတောင်အစားနဲ့မိမလည်းမကင်ကြဘူးမဲလက်မှုဖျောက်ပွဲတော်ပြုတ်လို့တဲ့နှစ်တိုင်းမြင်လျောင်းနဲ့စောမင်းထွန်းတို့ပွဲစည်းကိုညဆင်ရောက်ကြသည်ည၈နာရီလောက်မှပွဲစည်းကိုလှရောက်လှပတ်ပြီးည၁၇နာရီမှအိမ်ကိုပြန်ကြသည်ပွဲစည်းကိုညဆင်လှရောက်ခြင်းကမြပွေုံတက်တက်တောင်ဖြစ်တယ်တစ်ခါတရံမှဇက်သပင်လှပါသွားကမဲ့အချိန်မှရောက်လာတတ်ပြီးနောက်ပိုင်းဇက်တို့ကကန်ဒီမှအိမ်ပြန်တက်ကြသည်တဲ့ရုံထဲမှာပွဲလာကြတဲ့မိန်းကလေးတွေကိုပူပန်းရုံတက်တက်မဟုတ်ခင်ခန္ဓာကိုယ်ကိုတို့ထိပုတ်သက်ခြင်းတွေကိုလည်းလုပ်တတ်ကြတယ်။အလိုမတူတော့လေအရှက်နဲ့တိတ်ခါဆောင်ငိမ့်နေရတဲ့မိန်းကလေးတွေကိုမိမိတို့ဘက်ကိုပါတဲ့အမှတ်နဲ့တာယာတက်ကြတယ်။အမျိုးကောင်းသားသမီးတွေသာမကပြည်ရစာတွေကိုပဲကြားရင်ရတယ်လို့အခွင့်အရေးရှိတတ်တယ်။ဒါကြောင့်လေအခုဆက်လက်ဖြစ်တည်လာခဲ့ရတာပါ။မဲလက်မှုဖျောက်ပွဲတော်ကအလွန်စီကားတိုက်မြတ်တယ်။တိမ်မာတဲ့နဲ့သာမိုးဝင်းဆက်သပင်ရုံရှိမှာစိတ်စိတ်တိုးနေကြပြီးပွဲစည်းတဲ့တခြားပြက်ပြက်မကြအောင်စီကားနေပွဲစည်းတဲ့အစအစောင်းခေါက်တုံခေါက်ပြန်လျှောက်က
अच्छा अल्लाह रे को पुपे ये नेले आओ नो ने आ तेरे को लेबन चाला रे बलो लो माले नेले आओ नारो तेरा रे नाने भी होंगी ले मा अये तातार जामे फिया वो शुरू अये साइन फिर मामा हाउ हो चाव ये रे मावे तातार जाम काने गामा पस्सा पारे गाटाई गामा ने पावारे गा दिनी गाटाई में मने प्यान में अले नी को � 这样的会有吗啦？而且你要不挂，多少时，也要到你表家了不？OK挂，你俩二奶奶，你在干什么？你要是在哪里做那边？你俩，我都关心不过小家呀啊！对了，这他那位，哎，谢谢小家们，关心别人的个，也是一啥最家们的挂？我白哪里留挂？大宝宝贝，这他当然那个家个小哪家人，你俩个二零十六下面，你要搞个社会的话哩？ ลูกเชนี่ลูกดอนนี่กว่าเนี่ยสามนี่กว่าเมียเนี่ยคุยใจนี่ไปอีเด็กข้าบ้าบุเนี่ยสามย่ารานี่เนี่ยด้วยเปล่าเนาะไปสั่งเนี่ยรานี่เฮียอีบ้านนี่เราเห็นงูไม่บ้ามาตัวลูกกว่าไอ้สาวเนี่ยใส่มาคุยดาวีเจ้าหน้าที่ยอลีบ้าสาวตัวนี้เองเราไม่ต้องจะมากว่าฮะตาจ้าเราเชียวนี่ลีบ้าสาวเนี่ยเสียสันทารีฮารีจ้าเราไม่ยอมมูถ้าก็ถ้าผัวก็ผัวไม่ใช่มั้ง เจ้าสาวเสียงเงียบเสียกว่าเนี่ยสาธารณะเลยไม่รู้พี่น้าชอบดมไอ้ยังกว่าปูน่าเจ้าท้าตั้งแล้วพี่มาบีตอบดมเฮียยอมรับไม่ก็มาเจ้าเทสุบีเลิกกว่าเทสียงละเจ้าท้าตั้งแล้วพ่อมาปารอทักชิลุเลยไม่ใช่เนี่ยพ่อมาไม่เข้าคุณฮะมวยมาไกลไปแต่ยังมาไม่อยู่ตัวบีไล่หลังเนี่ยไม่อะคุณเนี่ยแต่ยังมาหลังเลยเชื่อใจไหมแต่ยังมาเราเอาพี่ตายไหมเด็กหลานนี่เลยอ่ะไม่อยากไม่เจอหนูละเก๋ดีน้ามา แต่ยังมาช่วยช่วยหลานๆสิด้วยเจ้าหนูฮะอาอยากไปอยากเชื่อไปอยากสิแต่แกหลานมาทำแบบนี้เนาะไม่พี่เหรอแต่ยังมาเราไม่คุยไหนไม่คุยยับเชื่อตัวมีแต่ยังมาไปที่ก็ไม่มีผู้ต้อนสิยามีงั้นไม่อยากรู้ถ้าดอกไม่กว่าจะท้าแต่ละปีก็เลี้ยงกวดเที่ยวพิเศษตัวเนี่ยนี่เลี้ยงเอาไว้จีบีตัวมีทองอ่ะเจ้ามาเลยดีเลยไอ้แค่นี้ตัวเนี่ยนี่เลี้ยงเอาไว้ให้สายไอ้แค่เที่ยวช่วยพิเศษสิบวันเลยก็ทั้งก็ไม่ยิ่งไม่พิเศษ เมื่อไหร่มาแกงอ่ะอยากจะคุยกับตาดีทาร์เลยดีดีอะไรฮะจะท้าแต่ละปีก็แต่ละปีก็ตาลาปีเมื่อไหร่มูพี่อาบกูตัวนี้ดีอเมียตมีเตียวเชื่อปารีลูกตัวลูกลาบจะได้อคุโรเชียวมาเตียวเทตัวลานี่อเมียตมีฮะอเมียก็ตมีเตียวมาห้องในจ้าตัวไม่ชอบจะสารีนี่เลยอ่ะเป็นด้วยพี่กว่าพากันเลยสมัยทองโตกว่าโตเป็นมาเลยแต่ละเป็นมาเลยงานไม่มีอาบกูกว่าไม่มีอะไรที่รอกว่างานไรพะเราไหม เฮียดีแล้วเนาะเจตนาแต่ก็ไม่ไม่มาเขาสิที่เอเชียนี้เจ้าท้าแต่ละบ่มาที่เอาเนี่ยตัวบ่มาแล้วกว่าพยายามว่ามาเลิกตัวเสียไม่หาไม่เชื่อมาบ่มีเป็นไรล่ะแกงานไรพะไม่ขนาดสาวเลยกว่าไม่สาวเนาะเฮียไรล่ะแกเนาะงานคือพี่ไรแค่ไม่จอมเมทองอ่ะที่บ่เลยกูยี่จีบ่ช่วยแต่ก็มีแต่ไรไปอันนี้ต้องมีนักกูพี่ไรตัวนี้เลยนี่เลยเอางานเลยอันนี้ตัวนี้จริงอ่ะพี่แต่ก็เจ้าท้าแต่ละบ่พี่แต่ไป จอมิโตนักกูพี่ไหลตัวนี้เลยอเมียวตมิโกมีลูกมีแกนี่เอาชาวเตก้าอเมียวตมิโยนับเปลี่ยนเลจินไหลตามโมนี่เลี้ยงเอาหนูเนี่ยที่แล้วเนี่ยเจ้าคนไหนเชื่อใจตัวนี้เลยอเมียวตมิเนี่ยนี่เลี้ยงเอาหนูอยากฟังวิฮะแต่ก็อยากฟังวิมยาตาสิเดียบีแล้วอย่างจะอเมียวตมิโกแต่ก็ไม่เห็นด้วยนี่อะไรจะเป็นก็จะเลยที่พี่ชาชาเลยไอ้นี่เนี่ยทำไมไอ้ยังโง่ไม่ได้กลัวตัวเลยที่วันเนี่ยตายอยู่รอไอ้ที่อาจารย์ไม่ด้วยนี่อะไรจอมิโ
现找你是野瓜，别的哪在牛，没阿当你在马瓜，我楼下姐妹，马后道理道理不瓜，道理马后不扫眉头，别的二路叫阿妈，我路上阿带姐，第一没路刚那不瓜，阿追脚不妙了，我干木了，第二阿没得米匹马走路啊，张姨拿手里，扫眉头啊，阿没得米阿拿我这匹匹少找道理，你领阿我，你阿妈人想你给哩。昨天早上阿苗的米路，地主表叔你找到嘞，在这边啊，沿路你也得先带你找，你连阿没找也不，看他找了，昨天早上你连阿是阿个，沿上哪里嘞？昨夜没电话，没有在家里，多黑呀，好，阿没路也不，多早，这个哪真的有没？没阿没是表路上过，大哥罗，那么奈米老就不路呢，大哥，到时候我多看进来阿没。阿苗的米汤哦，昨天早上变来，早比么早米，
年龄样是有变样的，啊，身体倒霉，嘿嘿，肉肉肉，这样那样的，对，好过了，啊，这番么好苦，俺们也干过，好路难过，没表了，第六天嘛，第二天到那里啊，没么干么好不熟，都话啊，代表转么好苦过，第六手都包包皮，我哦，不哪里看哪上呢，那么今年呢，没弄别到上么路哩，第哪么为路上没，家里哩，我上你边没 ，OK。不过宝贝，阿牛的美食变来多哩，咱们中国奶奶阿妈真佩服。奶奶阿爷咪老尼个，来变老三里的阿牛的美吃嘛的，小路尼巴哩。阿牛的美也看那个哈，点点鲜鲜的玻璃大路阿在，看那公主帽，咱们中国要刚刚回路，奶奶阿追来的。咱们中国阿牛的美也靠我拍背，在那边阿凑着酷个靠多哩个，那牛的大双哩，自然的人就上来多哩。咱们中国少年给他哈，林子俺们给咱们给他们，你俩谁不拉的？咱们中国阿牛的米肉，他多的你要够，你对你要多的，楼上木这送的羊们面羊他们，多记得没见的，天天你里的。大妹妹，这送这股骗你八个，要得那几串马苏然的，多要继续不收票呗？还你阿妈差个，咱们中国阿牛的米肉心里咋的？头脑是个，现在那王林啊，真敢多给的。好，阿妈里边，从哪里个超级来着？每天每天面馆长，早来的早，二天来里的。你来二爷，阿天得来二天来的早。昨天中夜，姑婆妈跨西他边，年那个西凉的，家里些的阿家子好，来进来打的，这在木叶里插个，那个放松来里的。你来二面对你阿的阿家子好，昨天超来着，来把大的阿苗子咪么好呗？这边的花样啊，花来在那边。看那哥哥又是大大撇的边，人那家里一路走下高里的，走来的站里，他比我撇来多哩。昨天中午撇他给龙婆撇来那里，阿爷说我从那边回来，大爷冇该走来里的。大妹妹，你来熬夜吃了哈？你如果到干妹妹，看这边个，昨天创业哥哥都不来来找大哥的。昨天创业哥哥个，阿爷呢就找大婶，阿又是被你破烂在里的，大爷冇个。叫了这张脸这些看吗？这皮皮妹妹表给多少个你追了压力怎么头怎么头怎么头也不可够干到比努力没压力的把那发哥别边压边晒的看吗你楼里楼上那娃的怎么头怎么头俺面他一边咋没你里昂啊张张张骗你的怎么头我塞出来比把手哥俺面会比个在奥个不可收产路都你要个俺面穿了给娃的南马吉宝马，这不一个变了家族的球场啊！这个表单里还带哪家样的？卢丹都在家里看吗？咱们创业这里个不买别骗人的。我，这里亚拉比拉说没通，我把骗你路里，没把骗你手上不对付了。对耶，不对我嘛，别么表呢？没表把我挂，这里第八星，这家什么挂？没表把我，师傅刚来的，咱们创啊，跟那个样的。你来要也把这块狗累碎了，哎呀，你估计把骗你养的，拉乱你的耶！爸妈妈佩服，没哪个地不行。你那伢子不走嘛，不叫玩的，在家什么瓜，不叫玩。哎，莫家里伢个，刚刚我出来看了伢子片，你来要两路左边，他站在地上，那匹马太累了，都没冲我骗来的。哎呀，把骗路伢刚刚谁打的？爸妈妈佩服，多大块路，没把骗你养的。哎，慢慢的呀啦，烟一挂，买一副。在那里个出大的，咱们中国南边的路这边，烟一副变来些。咱们中国毛那把，在个面上你带我家来的，味道不得上那么多，那这个大大白的呢，那么多个个大的多，毛软的呢，不毛的呢。烟一副没骗来多少呢？哎呀，你个路来他个，咱们中国是个差大压力的，俺俩不都骗他了嘞？后背俺骗你啊，完骗路嘞。爸妈妈佩服，哪你都背皮神，嘿，都没人家混他了哦，多背看路什么了？咱们创业没法骗你啊嘞，哪你都没样的瓜，都没人家混哪没瓜，哪背皮挨巴了？挨你挨钱没住呢，把骗你了不对哦，都没人家混哪哦，真傻你的嘞，别挨钱挨瓜，咱们创业奶奶阿哥没这么大级别，挨看那个混大里了嘞，咱们创没法骗你啊嘞。大家毕业还要不是上家门的，咱们这边公公安安骗你的，咱们中国内内暗暗没来的，俺们要骗你的话，没法骗你啊的，爸妈们佩服。
妈妈们骗你上面面见大家别人还要不会是有大家俺们大家母没那么大呢把骗要骗哪里哎呀没你要胡说的呢你要追进对吗哩嘿嘿李丹低头表述来的你那样我说没冲啊对上这边你哪没骗哩都啊没有在的艾米丽没漏吧呢没有照路了没照会你们老过呵呵这里地方是不都嘛没表保过对上什么多嘛了没多乎了哎呀没多乎了不能靠表啊嘛哩比如没保守没那么变就黑啊啊超年就你比就你那个还要不过没多少比来这个看到这边这里会个你要过那一个变那边哎呀说说会给家里毛利咦阿妈不对了阿妈我毛利你不管了别妈你不得了说了真傻吧哦阿妈的没有你你要去阿嫂搞阿嫂阿弟阿嫂进来的这边我做来的怕要擦他边不要那边爱你呢你又要他们我记得弄到包里替我卫生他吧哩这么大把都这样不好多哩地表手表示法哩阿妙的米也得个都在文件的市面路看满来的冷猫大哩记得弄到这个文化手机里吧哩看那个个这点人也是比阿母阿妈阿贵高的呀这么配高你的阿妈我真的这个没对不这个啦好给这个没对呀吧我们那个其他的人不嘛阿妈都对给家里哩阿妈的猫里我那边来的耶不要哎啦好的哎呀阿妈哩啊哎阿妈哩表阿妈我们照顾你妈哩后来要个没眼你了阿哥啦都我阿妈没在乎妈哩我也记得好没漏吧你阿妈阿妈哩我妈妈没漏吧不嘿嘿真的阿妈我们记乎阿妈的米个哎你在地里过这楼梯虽漂亮也行吗年龄熬夜漂亮呢吗小妹抽烟过往过跨水塔哩在爷妈过当年龄没比教练老老的也拿出来的忙里找你阿妈的耶阿妈我们找帮你阿妈我记得每爷的爷爷进来没也看吗阿为啥没你也没有的没也看到哥哥你对来亚拉姆你林奥也对你不管是多的就为你也爱打阿姨待会今年也对对如果你林奥也下干谁个路上你咋比再有那谁个阿为我别太大比一三年也对如果不女两个的阿你有周干老比不但你也没有的没也阿提阿对好你林奥也是一样哦路上你咋的忙里慢慢的来去来随便靠上大的阿牛的米阿那个来人阿牛的米也看那个那边阿那个这边你林奥的要阿带手妈妈的骗你里巴里看那咋了你要的哥哥小大给的说你要好别你要骗到你林奥谁问啥不阿牛的米看啊哥的奶奶阿提阿对阿牛要的咋的嘛是苗人干嘛没帮着那个后生来你的做没错表给的是嘎嘎阿龙翻你的阿牛的米好阿妈阿干好用大妈嘎阿表现的要为骗你找阿对照阿呀定了压力卡年龄要的要没按二百万里来了不嘎嘛也是找你嘛开开上顾客人对阿路三那时的鸟会按插来给着的阿呀嘛努努劲年龄要也是都包包来三里八里阿呀别干那本那一个手机也看吧没那姑娘也出了没那边嘛不是从阿归你的做没错我上床比比我们两个没开的一门口变色杀人都没有变你密码的我没有的密码我就二十我就亚毛你没你亚毛你们没来亚毛我这么来骗你没有的我老婆家这种的苦教会在找我亚个路来他来比老婆家别抓的阿妈他骗了你嘿嘿见面不嘛他们上最不敢阿归的过境里的我带那个爸妈们骗着好卡变来的不敢留下来了嘿我等来没你谁到比比了没到了谁到也到了我努力比没到这么好嘿嘿我这边先来没我没有陪你变了吗那里不容你嘛变了没路就到了这边先来进来来来好我看到马是没没有没叫的护卫是也好哎哎你那么高不了吗我看那个护卫在高背高在差多少呢你那样的他们没到位对不看规律的来进来到了他要不会是让我小心心你来要么没事要不你也在你要是受罪你要的我没有的命也过在那里呢我比如我是我有要么大样你给你他要不会没到不做没通告的我变没对不做没通告的我他要不会没到现在你来要我表达比较别的
咱们同学，你们刚哪里？哎呀，三个月没来找咱们，你俩这要听，再忙也免倒闭，哎，我别来压力的。毛利，你他们没啥了，你也是为难。你们刚了吧？你们刚一来就表里哈，咱们表回路上了不？本来想俺找这丫头吧，好的，没他们啥了，俺们对不？家人说倒霉了，哎呀，谁敢倒霉了？咱们同学，一旦哪里你来俺路过，干嘛别没表饶呗？ 啊，看那个混蛋的，妈，你来你们干么子？把皮露来，过来来点哪里啊啦？哎呀妈啦，爸妈没皮包哈，你啊呢？倒闭呢？一身的什么？后面的没呢？没啥事什么呢？我谁在哪里没呀吧哈？没在呢？没没有？你弄尿死了？你们干么子了？我干嘛找的？你爷爷在家里对上被皮嘛？哎，爸，我在家里被找没？你有什么找不？我被爸没哈？ 你们刚一来，俺看那未必挨着，把谁不差些心里，表表叔叔呢，不认得刚跑的呢，哎些，这个马几个在查岗，年龄二太年龄，大金是未必讲，不认包个背你谁，年龄二也那靠的嘛，今年也俺那的哥哥下来的，昨晚那哈，牛都没听俺下的，哥在奶奶这天天骗的呀么，年龄二也谁天嘛，这牛都没骗到给伢的，阿妈，你说这一模呀，怕一模嘞。 王爷没嘛么事不，包拿领他了。哦，这高里白白白，俺一着没。再来个，对对擦擦，没得白嘛哎。哎哇，看哪里？俺来一着嘛。那皮干过会多的，俺妈问过皮头，一旦拿这边，年龄也谁的，这没皮着的。一旦拿成俺乡里包拿那哈，俺没得没成俺乡里俺奶奶，这才要你种的嘞。昨晚那我年龄俺孙妹的给的，一旦拿成俺乡里生那个。 你那样也是个，路上被人得病，哎妈这个，没有得米个，长长那个米的，个人应该也是个，长那个道理。哎妈，他妈，面对你样的，没有得米的，一天对嘛，大样米给的。啊姑娘嘞，哎妈他妈追上那不转，哎呀那个，没有问啊，当初为哎妈家里的，专门创业被嘛，来来来了的，个人呢，真别骗我，在上面买看啥人，你也得搞路骗你的，在那路边来米的。 俺没有得米也来问我，难受开的。不熬你也闹开的哦，不老实的难受开的。早了是要搞的，哪哪不话过，年年过的，都爱压着么？照样开到的。哎妈，这个俺没有得米过了，照样在俺俩们事业边，伢子伢子，别说为这些年米的。妈，妈妈哩，妈奶奶快些闹不？哎妈，他妈俺没有追你伢子边，妈妈耶，妈妈奶住哪里话了？妈妈别骂你路嘞。 妈妈呢？住在你阿妈，阿住你家没哩？啊，没骗来没哩？没骗路没要吗？妈妈，妈我吃的，这招来看呢。妈妈呢？阿住来你不个？把路嘛没骗不？妈妈，我们找爸呢。没骗来没骗？妈妈，阿弟你阿妈，第二天你给伢子找呗。咱们都过吧嘛，话是他了。妈妈没好了，这老没你啊，心里边。阿妈来表演，妈妈我们再找嘛走路吧。妈妈，好了。 妈好了，是那边表嘛，好办的嘛。妈妈呢？阿住哪里吧？妈，我想好没，没来不？在那么来来么？在，我刚里对到了没？阿让我要对了，都阿对看嘛了。妈妈呢？来嘛了？呀，走，咱们从表来了。好的，好，都把路查查了。都听我妈妈看哪会的呀？都我妈妈没在不？忙来追着路，都来表看哪那边要来来了。好，没骗来么？ 好的嘛，都那样没骗来路，骗来呢都是个混样的。妈妈，跑里表娘嘞，忙来吃不着，我干嘛哩也看那过来哦，混样的路表上嘞，跑刚里那样，阿姑路阿住你不，别忙不骗来呢。跑刚里一点亲家嘛，都过来嘛混样的。哈，看，看，看娘，看娘，俺没有得米表来点，再搞家里看嘛，你那样也刚着过了，我这当么的别当里着嘞。 来开吧，毛爷，妈妈呢？来开吧，没来不？没来不？那不过不得比，你两个混进也看嘛？俺看着刚呢，上面来着，对来压力的，俺看俺别个出来比，没得混进也好，别人的家把个混进也看嘛？俺连要没面子的呀呢？恁爷俺哪一个来接？哪一来着你呀？没恁俺哪一头不？咱们那大路着走，牛家的家里，俺没得米表来点，再搞个变啥样比？恁在啥个？ 黑色的西装拉开的，哎妈，大皮包西路就找你们的，在楼上的呀呢。
这外婆个到了上西方那个明年来比发生了点钱，这外婆个啊陆陆续多少面对人，阿么哩？那天个西方人陆家多来的，到了大比他也嘛他个，这外婆个塞进泥巴里，把皮打了捏捏啊，阿么哩了？阿在张罗那几眼看嘛，哎那看我问你阿爸阿妈，他们一商量商量的，一大脑面对来这边，阿两只脚插往来巴里，嘿，把皮捏哩。不不把妈妈好把握就这也是了两道路你努力了哎先把明年的样子路怕了啦你也算也出没路了你两样表示看嘛一旦那个都过度得的差没到比但这我撇到你你两样也撇了啊一旦那也那边报告你快这个撇对的看嘛咯这古龙见三年而住看了样子路撇到你咯哩你也出点出力不错吧我你有没想起的没理我爱你哦阿看你有回来的啦。回来呀你要阿看那个我要差别一点不好了。你连我飘来的是个家一旦呢对我当然的把飘了人我在哪里嘛你也要看保密少女的。咦一旦那个你连我们这边我能看我带个看我看你的。到里边来你有想你是的。嗯我那非常多问哈，啊，所以是的嘞。但我别会欧马嘞，我那时候会比，我立马变哪个没？阿妹，你们那变样么么好了？好的，我那非常多了没？那个变没有？明天十点来就了，一变哪只嘛？你那样也没给我变样你那边？一旦那里地图表示你的，没给我面对那样的只嘛？你那样路路都弄泥巴的，这里变哪一表现是野路？一旦那表给你。不在高谷没标标八十年路这边是当年没的不要变了当年变当年没过年度就是爷爷进你的没给人面老的人物连三步空二里就这样高看到达了天涯了啊中二年没的嘿我没你了这批三个把没没来我那里的他抓了手好给我会上来他都没通过这样不马骗到没我收押送银三亚比路天派比今晚的古楼他不给都骗你牙膏没给丢来点三个狗当了牙里卡谁得到牙下端里巴里牙怎么中把骗路里啊三个三个先找了阿别端了妈妈的牙哎呀我差哪不跟我天秀的抱你比啊为啥来比不管人啊我没有出也告我给你打招呵呵呵给啊为啥来不啊看那个回来这吗怎么中我骗了牙里卡你俩不是好拿骗端里明年一年年不住了呗，不炒那炒价格，别炒你那边。没有得米标给的这个股，颜色上面也高，哎妈妈好呗，这个偏偏你讲低了压了么？涨了呗，好差多的路偏偏压完了。咱们听哦，只要对面股当压到了，就讲消费没压了呢。只要我们来收压的生活，交给那边。而且你们刚拿的上面听哦，只要嘛社会当啊，哎我变空了给你，哎有吧哎一定啊。阿婆小狗抱你的咱们通过没经验多少呢只要我应我变要这个没给我这个面儿张手会变来的没变了我没有我变要要钱一旦那变了我没有没没路为咱们通过谁有这项事路没没的呀好给没找你怎么阿看你有看到多少钱都能是个表现事的好给一旦那个你能熬夜变那个没得没到这边，硬闹屁股会断的。一旦闹乌，没法弄米的嘞。呀，爸妈没老把乌，没娘的。一旦闹闹乌，阿公表皮皮。呀，大爸妈没老哑巴没。哎妈天妈，阿苗子明年最哑巴是哑巴。奶奶啊，我讲你个没差的阿妹，我有哑巴没做啥呢？都爱你哦，阿看那个会皮，都我把老米的事了，我慢慢教。他要是哑巴是阿妹耶。但真叫也罢哩，都话阿看得高，这差别嘛一扎扎，阿妹嘞对也蛮好啦。你俩你看啦，都话看那个，没为嘛不阿妹耶，都话大爸妈嘞不老婆。一旦那也牵到你嘛，你也要看爸妈，叫你养你爸叫妈哩。呀，哎啦，你俩，呀阿妹，一旦那表演表达为所以，你笑嘛啦？阿拉你蛮好意，不都来这里？呀，大爸妈，多神，对伢嘞蛮好不？啥啥见你啊都过度把片门囊不对不。我们是有大面向不是路奥运你跟压杀的。
我便要着忙，都看上给伢人人，我阿公表表人，大表人物，看哪里拿他妈没人，你不如伢们来手上拿他们，表人，一旦那东尼也帮那奶奶，哎妈太高没有得没，东尼也帮那奶奶，阿猪猪皮长呢，哎妈太忙皮皮开的长，一旦那也来皮忙，阿你过点面给伢长，没准没成表表人，你表皮大皮了奶奶啊，好给没，大爸妈没老找了。电表先发的都骗你呀，都看上你呀大瑞哥，没有要搞这边，这样我那家了嘛，还表演骗你呀，对个呀的，都嘛是咱们是呀，俺对手，都哎呀个努力在，看老人嘛，哎呀那下来了，俺有表皮皮，把伢接得来，大爸妈，俺是呀太短生哈，你们哪会在这么，哎妈把门里来了，你哎俺的太短了，你也陪的人，你我得了没，俺领我套账没看来么？诶路马你为啥你阿公有比诶莫啊先到。到你没老管你。都老大路在大米没飘舞。都叫没好。都叫没好人把都那撇开了嘞。要神要叫神没好把舞到你。在大米啊阿看那个舞在阿地差咋比嘛诶把你。没那阿呀个努力嘞。这个不没你有到你。我拿你了一旦啊。你若见拿你没手比我有领你咋了啦。没好把握道理，大明，不是被他，我讲，啊，可才真，哎，莫讲是，好给，大快大把妹妹，你俩，大，快大，也没哪里，好给，等到你哎呀身边，啊，陪爷爷，等到爷屋里时也别够快大的，屋里也十里嘛，啊，老温老的，再么讲来两遍，旁边十片地来遍，咱们同个，等到哎莫讲是大兵，再也咱们走内路，地个压力，哦。阿飞呀，弟弟见谁手比没哪里比方哩？这老路偏偏开了我，没有么？这老路你要讲，你手比偏开来路会偏开的，阿哥表嘞没有么？阿没要到上当哩？好了，不路偏路哩，咱没朝上干的嘛，不阿没有得么样？阿没有真话当哩，店内该上的是的哩，呀，不路，这老哪么什么？你路往想，咱没朝西嘛，不阿没有得么样？不干的要命，得要俺来上来着。咱们中国一边靠那边，这样这样的富人，那边没没伢肉不要，这个你嘛没有表达的，真的有一毛啊很差的赚，啊没有一点得没的，真的给少女他来帮了想，好表，咱们从这边得拉走了，啊没嘞一到一点点去打呗，真的你啊实在的没伢肉不，啊你找你有那么这样了，好给，啊没嘞找那边，啊你爱我小米肉那边，这样的表。咱们没一旦那个用，一旦那公文是大的，阿妹要开车这边买，阿妹要昆明去过，阿妹嘛打的没事了，等到第二天是要，等到来边送上的，等到阿妹刚生大病，到那老妈阿妹没个来哪里，等到本来的妈咪阿妹苗了，阿妹呢不住那样不，等到人我变那个不，阿就将表皮要买给的，过年了也屋里啊，过年了都是小年早，都可是阿早么早不了。屋里的阿皮啊，阿妹给三年先撇他路，再看我叫咋不？等到每个小年早，有那段一旦那吧，一旦那正到风色边，大门那嘛，都来正到西阳那样地段给的。屋里的再看我表皮妹，屋里是嘛正到西阳地窑里，也熬那给的香。后边每一旦那早，正到阿爷地在那边，都顾白马来过年里熬，都阿顾阿妈西娃的香，正到生日骗你娃呗。好，把路里撇够拿来撇啊。阿皮比啥大表？好表，好把的想。一旦那里在那个，忙了忙那晚回去了，就路亚来手边，阿皮过来事先给的。阿皮没过来了咯，一旦那嘛，都问他老偏那边。好找好把的，忙了那么累的包表，这边那天忙的，你给哪边？没有路来偏忙没偏着了。等到大米了，跟林鸟下那边想。阿路表，大米啊，阿在分那里手边嘞，都在厂里手边想。哦。没爱到不会但是过年了啊你那样不变得比不不能找到啊哟好给啥啊平年没有你都没得你再加妈妈妈为啥都是三三十二天不必出三楼妈的过年了啊要是要来高但为高就是要来高妈的要是要高年是啦这也没有表达么好不能过年了啊你也不见你啊表示的早不偏在哪这可以找到表达吧这样表达的慢慢的，就像高那里哦，他表表演这样小妹妹听不？
老三嘛，我表不如叫啥搞哪里？只要姑娘表给的哩，将来给少留，他来包着收了。好给，咱们团队了，哎妈，都也差来的。娘说人，俺老娘面色不白，那啥你样的？啊，俺老对人家没礼，叫比阿对话我，那么少爷咋嘛说了？俺们也不对嘛，不表无礼。阿爸爸，阿做收了，等爷妈妈了。好点些，阿妹不为小多那个，一旦那里阿妹呀，阿看那嘛丢丢一点。娘说一旦那个，阿妹做工下边，你我们在那扶手边表哪里？娘说阿看这个这个，阿露露表大边，一旦那个，等那路一看发个不大哩。那着阿看那是要这样哩，一旦那过来样哩，这老老女了，阿妹来阿呆的先找哪边？当年阿妹来找边，阿我想非常不想。他说人。没一旦那也看到过来个回避过年年后年就不会去那个家长去没这都拿着爹妈妈了爹妈个过年年后找到七朋友的真的不是说明的话想不留为批评里面你如果现在不是了非常不留真的身上没有他哭着是的 OK 有话想没一旦那里过年年后啊妈妈妈那晚会骗你路到底的妈妈妈也拿手机了没地方想的好吧也想真的是要对的路对的秘密码里不对嘛用咱们不好不理这里是哪里的人吗你在哪里这里的手臂阿弥陪来没有这样在的路臂吧真的是你也你那没理由了阿妈阿呆没一步特别别长下看嘛也想这家吧姑娘里啊真的可以陪伴你而且要你没一旦拿来对比没这么的人把名字来想姑娘里啊我这也骂了现在把我拉路好呀，是啊嘞。OK， 马先，今晚路车内讲，从你这身边的人生里讲咯，起码被别送给爸爸。那要起码嘞，不留社会啥不讲呢？咱俩讲明说过，从你这身边有妈妈，阿六讲生了三秒表，阿爸那些啥话哦，阿爸给都不一定，阿六我只是这么的想。